안녕하세요, 제마트입니다. 오늘은 오랜만에 이렇게 키보드를 가져왔는데요. 여태까지 가격별 키보드 추천과 커세어 키보드 그리고 체리 키보드를 소개해 드렸는데요. 특히 저번 체리 키보드 경우에는 1.0과 3.0 제품을 소개해 드렸는데 이번에는 10.0 키보드가 출시되었다고 하더라고요. 그래서 제가 PC 디렉트에게 연락을 드려서 협찬 물품으로 이렇게 가져왔습니다. 협찬입니다, 협찬. 그래서 실제로 한 달간 사용해본 결과를 여러분들에게 알려드리도록 하겠습니다. 먼저 이 키보드는 키보드보다 패키징 먼저 봐야 됩니다. 보통 이렇게 상자 안에 키보드가 들어있죠. 그런데 얘는 처음 봤을 때 상자가 좀 큰 거예요. 그래서 뭐 이리 크지 하고 열어보니까 이렇게 이런 케이스에 담아줍니다. 체리 적혀있죠, 체리. 이렇게 고급스러운 케이스에 들어있습니다. 무슨 007 가방처럼 생겼죠. 케이스를 열어보면요, 제품이 들어있죠. 그리고 이 선이 올라오는 거는 제가 쓰다가 넣어서 그렇습니다. 케이블이 있고요, 설명서가 있고요, 안쪽에 키보드 본체가 있습니다. 이 가방은 알루미늄 재질로 되어 있어서 뭐 다른 걸 넣거나 보관을 할 때도 용이하겠죠. 키보드의 케이블은 고가형은 아닌 것 같고요, 그냥 무난한 퀄리티를 가지고 있고요. 케이블은 탈착식입니다. 키보드는 일체형 알루미늄 하우징으로 되어 있습니다. 전면을 보더라도 다 알루미늄이고요, 뒷면을 보더라도 모두 다 알루미늄입니다. 키보드의 첫인상은 정말 얇습니다. 제가 이 제품을 딱 처음 봤을 때는 지금 똑같이 느끼시겠지만 이게 기계식인지 뭐 펜타그래프인지도 모를 정도로 정말 얇습니다. 이렇게 놓고 보더라도 정말 얇습니다. 이 비키 스타일의 키보드는 얇아서 그런지 기계식이지만 스텝 스컬처도 적용이 안 되어 있어요. 약간 외관은 펜타그래프 키보드랑 비슷한 것 같네요. 키보드의 높이도 22mm 밖에 안 되는데요. 이렇게 얇을 수 있는 이유는 바로 이 안에 스위치가 일반 스위치가 아니라 LP형 스위치를 탑재하기 때문입니다. LP는 뭐의 약자냐면 로우 프로파일의 약자죠. 기본 스위치보다 35% 더 얇게 설계가 되어 있고 이 스위치에 맞게 키캡도 설계가 되어 있습니다. 지금 제가 갖고 있는 이 키보드는 적축이고요, 키캡은 ABS 키캡인데 싸구려 느낌은 전혀 아닙니다. 키캡 마감은 커세어나 레이저사의 ABS와 거의 동급이라고 보시면 될 것 같습니다. 실제로 이렇게 확대해서 보면 나쁘지 않죠? 이 키보드를 잘 보시면 104키가 아니라 멀티미디어 키와 체리 전용 소프트웨어로 연결해주는 키가 포함되어 있어 109키로 배열이 되어 있고요. 여기 ESC 옆에 있는 체리 전용 소프트웨어로 가는 버튼이 하나 있어요. 이 버튼을 2초에서 3초 정도 누르면 체리 전용 소프트웨어가 딱 뜨면서 본인만의 다양한 커스텀을 할 수 있도록 되어 있습니다. 그런데 저는 이 소프트웨어를 거의 활용하지가 않아서 ESC 키 옆에 있다 보니까 ESC를 누르는데 오타가 발생하는 경우가 몇 번 있더라고요. 그게 조금 불편했습니다. 이렇게 하체를 보시면 다리가 딱히 있진 않고요, 특이한 모양으로 되어 있습니다. 높이 조절은 이렇게 전체가 열리는 방식입니다. 이렇게 펼쳐지는데 이렇게 펼쳐지다가 도중에 이렇게 각도 조절을 할 수 있긴 해요. 이렇게 약간 세우면 높아지고 낮추면 낮아지는 형식인데 어차피 쓰다 보면 이게 다 펼쳐지더라고요, 밀리면서. 그래서 높이 조절은 1단이라고 보시는 게 맞습니다. 이 키보드는 RGB를 지원합니다. 한번 보실까요? Builder Roseville. RGB 효과와 모드는 다양하게 존재하지만 솔직히 광량은 약한 편입니다. 보니까 스위치 외부에 LED가 달린 게 아니라 기판에 LED가 달려있어서 그런 것 같습니다. LP 스위치긴 하지만 일반 키캡과도 호환이 가능하기는 합니다. 다만 LP 스위치 특성상 스트로크가 짧기 때문에 일반 OEM 높이의 키캡은 쉽게 빠질 수 있으니까 주의하시면 좋을 것 같습니다. 이 키보드의 경우 넘버랑이나 대소문자 키보드를 누르면 따로 붉은 표시가 키캡에 표시되는 것을 확인할 수 있습니다. 인디케이터가 사라진 대신 이렇게 표시가 됩니다. 저는 이게 정말 짜증나더라고요. 이게 구별이 잘 안 돼요, RGB 효과를 적용해 놓으면. 자, 이제 간단하게 타건을 해볼까요?
제가 타건을 해보니까 아무리 얇다고 한들 기계식 키보드의 느낌을 그대로 받을 수 있었습니다. 제가 얇은 키보드를 주로 많이 사용을 하는데 확실히 일반 펜타그래프 키보드나 노트북 키보드랑은 얇다고 해도 다릅니다. 처음 키를 누를 때는 기계식의 느낌이 분명히 있는데 이게 얇다 보니까 마무리는 노트북 키보드 같은 그런 재미난 타건 느낌을 갖고 있습니다. 스테빌은 당연히 체리사에서 만든 키보드이만큼 체리 스테빌을 탑재하고 있고요. 스테빌 윤활과 튜닝도 제법 잘 되어 있는 것 같습니다. 적축인 만큼 고유의 느낌은 분명히 있는데 많이 서걱거립니다. 서걱임을 좋아하시는 분들은 추천드릴만 하고요. 특히 키를 천천히 누르면 좀 더 서걱임이 느껴지는 것 같아요. 또 이게 키보드가 얇다 보니까 구름 타건 같이 좀 연습하시면 좀 더 고속 타건에 유용할 수도 있을 것 같습니다. 타건음은 정숙한 편입니다. 이걸 사용할 때 처음에 키보드가 얇아서 키압도 되게 통통 튀고 가벼울 줄 알았는데 그건 아니었습니다. 생각보다 키압이 느껴집니다. 그런데 또 얇으니까 일반 키압 높은 키보드랑은 또 다릅니다. 그렇다고 엄청 높은 건 아니고요. 노트북 키보드 같은데 키압이 느껴지니까 적응이 조금 필요했습니다. 지금은 적응해서 나쁘지 않은데 처음에는 좀 그랬다. 이걸 여러분들에게 알려드리고 싶었고요. 한 달 동안 사용해보면서 제일 아쉬웠던 게 이게 키 배열이 너무 촘촘해요. 처음 봤을 때 디자인은 와 이게 키보드지 싶은데 이 F키 배열이랑 일반 숫자키 배열이 좀 좁고 제가 홈이랑 엔드, 딜리트를 많이 쓰는데 이걸 썼을 때 키 배열이 너무 촘촘하게 되어 있어서 이게 좀 불편하더라고요. 그래도 한 번 적응하면 큰 문제 없이 사용 가능했고요. 무엇보다 타건감 하나는 조작도를 두드리는 것만큼 정말 재밌고 고급스럽게 생겨서 마음에 들었습니다. 알루미늄 하우징이 얇아서 통울림이 거의 안 느껴지는 것도 너무 좋았습니다. 여러분들도 아시겠지만 전에 쓰던 키보드가 로지텍 크래프트인데 저는 이렇게 얇은 키보드를 좋아하거든요. 그래서 얇은 키보드에서 기계식의 느낌과 이쁜 키보드를 원하시는 분들에게는 추천드립니다. 사무용으로 특히 좋은 것 같습니다. 현재 239,000원에 판매 중인데 이 케이스가 진짜 간지나고요. 알루미늄 하우징, LP형 스위치와 마감 처리 등을 보면 이 높은 가격을 인정할 수 있을 것 같습니다. 원래 비싸면 좋은 거 아닙니까? 이 키 배열이 특이하다 보니 처음에 좀 적응이 필요한 것 말고는 괜찮은 제품인 것 같습니다. 오늘 영상 여기까지고요. 다음에는 조금 더 재밌고 유익한 영상으로 찾아뵙겠습니다.